레오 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 소리 레오 소리 가자 레오 알았어? 손 엉디 말고 엉디 말고 가자 왔어? 소리랑 내가 보이는데 내가 이 아이들에게 주는 것이 조그마한 보살핌이라면 이 아이들은 저에게 순수하고 아름다운 사랑을 조건 없이 준다고 할 수 있어요. 이 아이들이 주는 사랑은 제 가슴 속에서 시들어버릴지도 모르는 사랑나무를 시들지 않게 해주는 샘물이라고 할 수 있어요. 아이들이 주는 사랑샘물로 나는 사랑나무를 키울 수 있고 그 사랑나무가 힘든 세상을 살아가는 에너지가 되는 겁니다. 결국 내가 아이들을 보살피는 것이 아니라 아이들이 나를 보살피고 있는 셈이죠. 오늘도 나는 이 아이들에게서 세상을 살아갈 사랑샘물을 가득 받기만 하고 내가 주는 것은 너무 적어서 미안한 마음이 듭니다. 여러분은 어떻게 생각하시나요?